堂里不见也罢。请坐。人常交往总有礼节，虽是夫妻也该相敬如宾。你我俱读诗书，通达礼仪，见面怎么连个道理都不讲了么？ 如此从简一礼。 有礼不完，有礼不完。娘子请坐。 同坐。 数日不见娘子，不知玉体可安，饮食可好，丫鬟可听使唤？ 全体无恙，不劳操心。你差荷香前来请我，不知为了何事？ 哦，见你终日独坐房中，只怕要闷出病来。看这里丹桂飘香，蜜语交接，故而特备小酌，请娘子前来散散心啊。娘子，请饮酒。 你不早就知道我不会饮酒的吗？不知还有何事？若无要事，我要回房去了。 哦，娘子，娘子，你我虽是夫妻，却也难得寿诞，今日既已到此，又何必急于回房？还请娘子再坐片刻。 娘子。 娘子，你来我家已有3月，见你终日愁眉不展，不知有何心事啊？ 我哪有什么心事啊？ 哎呀呀呀呀，娘子怎说并无心事，这双眉紧锁，长吁短叹，岂是瞒得了人的？娘子，到底有疑难之事，还是与我说明，我也好替娘子分忧解愁啊。 你可知个人自有生与死的常人的常事，非常自有非常的非常人。是同无差池，与我和睦共相处。 莫不是娘亲待你来欺压，你深受委屈难启齿。 理当是身在高明为夫人，岂能够欺压小辈失礼之？ 莫不是我妹妹不懂事，言语得罪我娘子。 令妹出言不自知，我一般见识还不知。 莫不是你未曾高中心不欢，我若是未相认公家贵子， 荣华富贵何足奇，何必要我操心事？ 哦，莫不是你另有姻亲别有志，宁愿不愿配玉书。 去！你枉为是个官家子，出言不知羞耻，将我名下来看轻，难道你嫌我另有私？ 娘子，你休要生气，小生并非此意。 我若也是生了冤枉，求你娘子来宽恕。这不是那不是，真正难忘两个玉书。我到底不是蓬莱仙家子，今日里难猜娘子心中事。 娘子，你的心事我是猜不着了，不过我还有一言，请娘子听了。 你岂有此理！为玉丝，玉丝爱哉，就是你。你有话不肯对我讲，只有谁人苦伤你。是修功未修到，竟是夫妻难啊无好。他既无情对玉丝，我何必自己寻烦恼？从今后，你过你的独木桥，我走我的阳关道。谁话我娘子真得了。我还是好言去劝慰，设法叫他的仇恨啊消。 尹派听来宛如寻